అవసరం గిరి, అవసరం మనిషిని ఏదైనా చేపిస్తుంది. ఇంత ఈజీగా రోడ్ దాటేస్తున్నారు, మీకు భయం అనిపించదా? నా చుట్టూ ఉన్న జనం నాకైతే దారి చూపిస్తారు కదా. రే మందుకు పైసలున్నాయా? వెళ్ళిపో. అరే ఫ్రెండ్స్, 50కే దోస్తానా? మీ 3వ వీడియోలా డాన్స్ ఆడుతూ ఆడుతూ పడిపోయారు, మీకు గుర్తుందా అది? అదే దోసుగా ఆడేసుకున్న చొక్కా, కనీసం దానికున్న బొక్క కూడా యాదుకుండదు. గదేరా దోస్తానంటే. మా గురించి ఎందుకులే గాని నీ గురించి చెప్పు సత్య. నేను ఏదైనా సౌండ్, టచ్, స్మెల్ బట్టి గుర్తుపెట్టుకుంటాను. ఆ రోజు కూడా మీరు ఇదే పర్ఫ్యూమ్ వేసుకున్నారు. ఆ అమ్మాయితో లవ్ గురించి చెప్పలేదా? మన గురించి మనం వేరే వాళ్ళకి ఏం చెప్పకూడదు అనుకున్నా మాట్లాడుతూ మాట్లాడుతూ మన గురించి మనం చెప్తూనే ఉంటాం. నేను ఈ పక్కన ఉన్నంత వరకే నీకు వాల్యూ. ఇష్టం లేదని చెప్పింది కదా భయ్యా. ఏం చెప్తారో గుడ్డినాయాల. ఇది మన ఇజ్జత్ కా సవాల్ రా. మళ్ళీ వచ్చారా బాబు కొత్త హీరోలు. మేము కూడా 50 దాకా రీల్స్ చేసినాం. నీ వల్ల కాదు, నువ్వు చేయలేవంటే ఖచ్చితంగా చేసి చూపించాలి. ఎవరైనా హర్ట్ అవుతారేమో అని కొంచెం భయం అయితే ఉంది సార్. ఒక్కోసారి అవసరం మనిషిని ఎలాగైనా మారుస్తుంది. నాకు అబద్ధం చెప్పినోలే, తప్పు చేశానేమో అనిపిస్తుంది. నన్ను ఎప్పటికైనా క్షమిస్తావా? ఎప్పటికీ మీరు నాతో ఇలానే ఉంటారా? ఈ మందు కాని పెట్టు ఉండు చూడు సత్య, అన్ని కూడా ఏదో ఒక పిల్ల బాధ పెట్టిపోయినట్టు సత్య. అందుకే మందు కాని పెట్టింటాడు.